비싼 로봇 청소기를 좁은 집에 들이기 부담스러우신 분들 지금 주목하세요. 이 무선 청소기 써보니까 비싼 로봇 청소기 기능을 몽땅 장착해서 너무 편하더라고요. 먼지 청소는 기본이고 물걸레 청소 기능으로 김치, 국물, 라면, 댕댕이, 소변이든 뭐든 바로바로 한 번에 깨끗이 청소하고 있어요. 청소 다 한 다음에 충전 거치대에 꽂아두고 버튼만 누르면 물걸레 세척까지 자동으로 끝. 사실 걸레 빨기 귀찮아서 걸레질 잘 안 했는데 이제는 수시로 슥슥 밀고 다니니까 방이 너무 깨끗해요. 디자인도 세련되고 예뻐서 한쪽에 세워두면 인테리어 효과까지 볼 수 있어서 대만족이에요. 집들이 선물로도 너무 좋고 어린아이들, 반려견이 있는 집은 정말 만족하실 거예요.